ވަޑައިގެން ތިއްބެވި އެންމެހާ އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އުލިގަމަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މި ބައްދަލުވުމަށް މިހާރު މިވަނީ ތައްޔާރުވެފަ. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ބައްދަލުކުރެއްވުން ގެނެސްދޭނަން. الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا އެންމެ ދީލަތިވަންތަ ކީރިތި ޖައްލަ ރައްބީއަށް ދުލުން ދެންނެވުން އެކަށޭނަހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތަކަށް ބޮޑު ރަޙުމަތެއްކަމުގަ. މި ޝުކުރުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުގެ ނަންފުޅުސް ފާހަގަކުރަން. ޝުކުރިއްޔާ ސަރ. މި ތާރީޚީ ޖަލްސާ ހުށައަޅާދިނުމުގެ ޝަރަފް މި ލިބިގަންނަނީ އަޅުގަނޑު އުލިގަމް ސްކޫލް ގްރޭޑް 8ގެ ދަރިވަރު އައިޝަތު އިބާ. ދަންނަވަން މަރުޙަބާ. ޅެންބަހުން އަމުނާގަތާ. ހެންވެދުން ބަރުތީލަ ފާތިމަތު ނިހާ އަޙްމަދު. ޝުކުރިއްޔާ ނިހާ. އާދެ، ދެން އޮންނާނީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އުލިގަމް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މުޢާޒް މުޙައްމަދު. އަޙްމަދު މުޢާޒް މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ މޫސާ، ރަށުގެ އިސް ރަށްވެހިން، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، އުލިގަމް ކައުންސިލްގެ މެމްބަރުން، އުލިގަމް އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، އުލިގަމުގެ މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އުލިގަމުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ރަށެއްގެ ހަޔާތުގަ އަންނާނެ ވަރަށްވެސް ތާރީހީ އަދި އެހާމެ އުފާވެރި ދުވަހެއް. އާދެ، މަނިކުފާނުގެ ރިޔާސީ މި ދައުރުގެ ތެރޭގަ ވަކި ރަށެއް ތަފާތު ކުރުމެއް ނެތި، ރައްޔިތުންގެ ހާލު ގާތުން ބެއްލެވުމަށްޓަކާ ރައްޔިތުންގެ ޤާއިމްކޮށްދެއްވުން. އާދެ، ހަމަ އެއާއެކު އެހެން ރަށްތަކަށްވެސް ދިމާވެފަވާ ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މިރަށަށް ވެސް ވަނީ ދިމާވެފަ. ހާއްސަކޮށް މިފަދަ ކުދި އާބާދީތައް ހިމެނޭ ރަށްތައް ވަނީ ކުރިން ވޭތުވެދިޔަ ސަރުކާރުތަކުގަ ވަރަށް ބޮޑަށް އަޅާނުލާ ދޫކޮށްލައިފަ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ ވަރަށް ގިނަ ކަންކަމާ، ވަރަށް ގިނަ ކަންކަމުގެ ވާހަކަ މަނިކުފާނަށް ހިއްސާ ކުރަން ޖެހިފަ. އެގޮތުން އަޅުގަނޑުމެންގެ އެހެން ރަށްތަކެކޭ އެއްފަދަ ޒުވާނުންގެ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ އެއާއެކު، ރަށުގެ ރައްޔިތުން، ހާއްސަ ގޮތެއްގަ ރަށުގެ އިސް ރަށްވެހިން، އުމުރުން ދުވަސްވީ ބޭފުޅުން ކަސްރަތު ކުރުން، ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ، ކަސްރަތު ކުރުމަށްޓަކާ، އައުޓްޑޯ ޖިމަކީ ވެސް އަޅުގަނޑުމެންގެ މިރަށަށް ނުހަނު ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، އަޅުގަނޑު ހަމަ ސުކޫލުގެ ވާހަކަ ކުރު ގޮތެއްގަ ދަންނަވާލެވޭތޯ ބަލާނަން. ސުކޫލުގެ އިމާރާތް، އާ އިމާރާތުގެ މަސައްކަތް ކުރެވެމުން ގޮސް މިހާރު ހުއްޓިފަ ހުންނަތާ ދުވަސްތަކެއް ވެއްޖެ. މި އިމާރާތުގެ މަސައްކަތް ވެސް އަވަހަށް ނިންމާލެވިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ތައުލީމީ މި ނިޒާމަށް ލިބިގެންދާނެ އިތުރު ކުރިއެރުމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ، އެ ވާހަކަ ވެސް އަޅުގަނޑު މަނިކުފާނުގެ އަރިހުން ވަރަށް އިޙުތިރާމާއެކު އަވަސްކޮށްދިނުމަށް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ އަޅުގަނޑުމެންގެ ފަޅުގެ މައްސަލަ އެއް މައްސަލައެއްގެ ގޮތުގަ. އުތުރު ކޮޅުގެ ސަރަހައްދަކީ ރަށް ހިމާޔަތް ކުރުމަށްޓަކާ ލެވިފައިވާ ގުދުރަތީ ތޮއްޓެއް ގޮތުގަ އޮތް ސަރަހައްދެއް. އެ ސަރަހައްދު ނެތި ދިޔުމުގެ ބިރުވެރިކަން އަޅުގަނޑުމެންނަށް ވަނީ ކުރިމަތިވެފަ. އެހެންކަމުން، އެ ސަރަހައްދު ހިމާޔަތް ކުރުމަށްޓަކާ އަދި އަޅުގަނޑުމެންގެ ކުރިން މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ވަޒީފާގެ ފުރުސަތުތައް އިތުރު ކުރުމަށްޓަކާ ރަށުގަ ޔޮޓު މެރީނާއެއް ގާއިމުވެގެން ދިޔުމަކީ އެ ސަރަހައްދު ހިމާޔަތްވެ އަދި އޭގެ އިތުރުން ވަޒީފާގެ ފުރުސަތުތަކާ އިޤްތިޞާދު ރަނގަޅުވެގެން މަނިކުފާނުގެ ޒައާމަތުގެ ތެރޭގަ މި ރަށަކީ ހާއްސަ އެޅިގެން އެދިޔައީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ގިނަގުނަ ފަސޭހަތަކެއް ލިއްބައިދޭނެ މުހިއްމު ޚިދުމަތެއްގެ ފެށުން. މިކަމަށްޓަކާ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ހަމައެއާއެކީގަ އެހެނިހެން ދާއިރާތަކަށް ވެސް ދިމާވެފަ ހުރި ދަތިތައް ހައްލުކޮށްދިނުމަށް ކަންކަން އަޅުގަނޑުމެން ކުރާނަން. ބޮޑެތި މަޝްރޫއުތަކަށް ބަލާއިރުގަ ބަނދަރުގެ މަސައްކަތް އެބަ ހިނގާ، ތަންކޮޅެއް ލަސްކޮށް ވިޔަސް އެބަ ހިނގާ. އެ މައްސަލަ ހައްލު ކުރާއިރުގަ މިރަށުގަ މިހާރު އޮތް ޖާގަ، ބަނދަރުގެ ޖާގައިގަ ތެރޭގަ ވެސް އެބަހުރި ހައްލު ކުރަން ޖެހިފަ ހުރި ކަންކަން. ޚާއްޞަކޮށް އެއްގަމު ތޮށި، އެއްގަމު ތޮށީގެ ހާލަތު ވަރަށް ދަށް. އަޅުގަނޑު އެމްޓީސީސީއަށް ދަންނަވާފަ އޮންނާނެ މިއަދު ބަނދަރުގަ މިހާރު ހިނގާ އެކްސްޓެންޝަން މަސައްކަތްތައް ނިންމާފަ، އެއްގަމު ތޮށި މިހާރުގެ ބަނދަރުގެ އެއްގަމު ތޮށި ވެސް ނިންމާފަ ކަމަށް މަސައްކަތް ނިންމާލަން ވާނެ. އެހެން އެގޮތަށް އެކަން ކުރިއަށް ދާނެ. އާދެ، ކުނި މެނޭޖް ކުރުމަކީ މިއަހަރުގެ ނިޔަލަށް މުޅި ރާއްޖޭގެ އެއްކޮށް ހައްލުކުރަން އަޅުގަނޑުމެން ނިންމާފަ އޮތް ކަމެއް. މިކަމުގެ އެކި ކަހަލަ މައްސަލަ އެކި ރަށްރަށުގަ ހުރީ. މިރަށުގަ މިއޮތީ ހަމަ މިއަތޮޅުގެ ގިނަ ރަށްތަކުގަ އޮތް މައްސަލައެއް. ދެން އެކަން އަޅުގަނޑު މިއައީ ކޮންމެ ރަށެއްގަސް ހަމަ ދަންނަވަމުން. މިދިޔަ ސަރުކާރުން އޮތީ ބޭރުގެ ފަންޑެއް ހަމަޖެހިފަ އޮތް ފަންޑެއްގެ ތެރެއިން ބަޔަކު ހޮވާ 21 ރަށެއްގެ މަސައްކަތް ހަވާލުކޮށްފަ، އޭގެ ތެރޭގަ މިރަށްވެސް ހިމެނޭ. އެހެން ބަޔަކަށް ލައިޓް ހަރުކުރުން އެހެން ބަޔަކަށް މިހެން ގޮސް ބައިބަޔަށް ބަހާލާފަ ހުރުމުގެ ސަބަބުން އެއްވެސް މަޝްރޫއެއް އެއްކޮށް ދާގޮތަށް ގޮސް ނިންމޭ ކަހަލަ ގޮތަކަށް ނޫން ހުރީ. އަޅުގަނޑު މިހާރު ވާނީ އެކަމަށްވެސް ސިޔާސަތެއް ކަނޑައަޅާފަ. ދަނޑެއްވިއްޔާ ހަވާލުކުރެވޭ އެއްބަޔަކު، ހަވާލުކުރެވޭ ބަޔަކު ހުރިހާ ކަމެއް ކޮށް ނިންމާ ގޮތަށް. ދެންނެވި މިހާރުވެސް އެހެން މަޝްރޫއެއް ހިންގަން މޮބިލައިޒްވެފަ ކުންފުންޏަކަށް، ސަރުކާރުގެ ކުންފުންޏަކަށް ހަވާލުވެގެން ދާނެ. ނަތީޖާއަކަށް ވާނީ އަމަލީ ގޮތުން މިހެން ހުއްޓިފަ ހުރި ހުރިހާ ކަމެއް ހިނގައިގަންނާނެ. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ކަންކަން ރާވާފަ މިއޮތީ. އަޅުގަނޑު މިހާ ތަފްސީލްކޮށްވެސް މިކަން މި ކިޔައިދެނީ ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ރަށްތަކުގެ ހުރިހާ ރައްޔިތުންނަށް. އިންޑޯ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ، އެއީ އިންޑޯ ޖިމް ހިމެނޭ ގޮތަށް ގާއިމްކޮށްދިނުން. މި ދެ އަހަރު ތެރޭގަ ނިމޭނެ ކަންކަން. މޫދަށް އެރޭ ސަރަހައްދު ބޭނުންވާ ހުރިހާ ރަށެއްގަ މޫދަށް އެރޭ ސަރަހައްދު ގާއިމްކޮށްދިނުން. މިކަންކަން މިއަހަރާ މިއަންނަ އަހަރު ތެރެއަށް ބަހާލެވިގެން ހަމަ ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެން ނިންމާ. އެހެން އެގޮތުން މިރަށްވެސް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް އެކަންކަން ފަހިވެގެން ފުރިހަމަވެގެން ދާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އާދެ، ދެން ހަމަ އަންހެން ބޭފުޅުން، މިރަށުގެ އަންހެން ބޭފުޅުންނަކީ ލާމަސީލު ބައެއް. ރަށުގެ ތަރައްގީއަށްޓަކާ މިދިޔަ ދުވަސްތަކުގަ، މިދިޔަ އަހަރުތަކުގަ ވަރަށް ގިނަ މަސައްކަތްކޮށްފާ ބައެއް. މުޅި ރާއްޖެއަށްވެސް ލާމަސީލު އަންހެން ކަނބަލުން ދިރިއުޅޭ ރަށެއް. އެކަމަށްޓަކާ ތިޔަ ހީވާގި ކަނބަލުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރުވެސް ދަންނަވަން. ކަނބަލުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މި ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ ވޮލީ ކޯޓެއް ގާއިމް ކުރުމަކީ. އެހެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އަޅުގަނޑުމެން ވޮލީ ކޯޓެއް އަޅާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އާދެ، އެއީ ހަމަ މިދެންނެވި ސިޔާސަތުގެ ތެރެއިން ކުރިއަށްދާ ކަމެއް. އާދެ، ހަމަ އެއާއެކީގަ